অ মামি দুলানি, অ মামি দুলানি। ইবা হন লে, আইস্যো। ও ভাই, ইনা তুই কি ডাকর দেগি? সালাম আলাইকুম। ওয়ালাইকুম সালাম। ও, আঁর ভাই আইস্যে দে। আইস্যো। এই, এই, কি? এই, তুই এডে আইয়ারে কি ডাইক্কস দে? মামি ডাক্কি দেরি। মামির হরদি কি ডাইক্কস? দুলানি ডাক্কি। কি? বেয়াদব! তোর মামির নাম ধরি ডাকর? আরে মামি, দুলানি হইয়ি দেরি, এইল্লা ন হইলে হারে ডাকি বুঝিত ফারিবো না? আঁই তোঁয়ারে হইয়ি নিকি? আমার সোনাইয়া হইয়ি না হন? এই যে কত বড় বেয়াদব। এই আঁই কেন বুঝতাম না। আচ্ছা, থিও, থিও, থিও। ইতে কি আজিয়া নয়া ডাহের নাকি? ইতে তো আগো ডাইক্কে, তোর বউত বার নিষেধ গইজ্জি। এক্কান, ও ভাই, নাকি? এই না রাখ। তুই এডে রোজা রমজানর দিনর মধ্যে আঁরে কিল্লাই চেয়ারা দেহাত আইস্যস? আঁত্তু এরো তোঁয়ার চেয়ারা চাইতে মনে ন আছিল বাজি, অ মামি। গুরা এক্কান বছর গিয়ে দে আঁই তার লগে হনো হতা ন হই। 11 মাস ফরে এই রোজার মাসত কিয়ল্লা আইস্যি হইতার আর শুধু। আঁত্তু তো একমাত্র উগ্গুয়া মৌ। আম্মা মরি যাইবার সমত হইল দে, অ ফুত, তোর মৌরে এক্কা গরি বিফদে আফদে হনো আয়োজনর মাঝে এক্কা ডাকিস। হেতাল্লা বুলি আঁই চিন্তা গইজ্জি দে, এই রোজার মাঝে এক্কা ইফতারর দাওয়াত দি, ইয়ান বুলি আছিলাম দে। এই কিন্তু চুপ, ইতি বলে ইফতারর দাওয়াত দিতে। ওরা জিন্দেগির মধ্যে উগ্গুয়া রোজা ন রাখত, তুই আবার ইফতারর দাওয়াত দিতে না? থিও না, ফৌ আইস্যে, কথা আরজু গরি চাই। ও, কেনে রোজা থাইক্কস না এবছর? এবছর উগ্গুয়া রোজা ছাড়ি দি। ইন আঁই বিশ্বাস ন গরি, ইন আঁই বিশ্বাস ন গরি। ইতে বিশ্বাস গইল্লে কি ন গইল্লে কি বাজি? আঁই ইতার হতালো চলির না। কত বড় বেয়াক্কল, ইতে গরি হতা এখনো। তোরা আঁরে মারি ফেলো, তোরা আঁরে মারি ফেলো, হতা উয়া হইতো দঅ না, ফৌ বাড়ির উদ্দেশ্যে তো আইস্যে, হতা উয়া হুনি না। এ গোলামর ফুয়া, চেয়ারা চাইতে মনে ন হয়। আঁত্তু ইতে চেয়ারা চাইতে মনে ন হয়। তো আমার ওয়াদা রক্ষা গরিবল্লা বুলে, ইতে চেয়ারাত কি ইয়া সুন্দর রূপ ধরের দে ইতে চেয়ারা। তার চেয়ারা ইয়া চালা, তার মুখখান চালা, বান্দর, ওলা বান্দর। আচ্ছা। ইতে চেয়ারা সান্দর নান, ইতে চেয়ারা রাতিয়া রাখিলে ঘরর মাঝে লাইট জ্বালানো ফরে। এই দুনু এক লগে অইলে আর দুঃখের সীমা নাই, হতা হইতে দেছ না। গিয়া হইদ্দি, ফৌ যেহেতু মা বাপ আছে না, নাই তো। বাইনা 10,000 গরিত্তে ইতে আনো। ফৌ যেহেতু আইস্যে, কি হয় শেষ হতাগুন হুনি নাই তো, ইতে আইস্যে তো তোঁয়ারে সম্মান গরি মামু হিসাবে। বটকল চিনো না মামি? বটকল? আরে বটগাছত গুলা হাইতে আইয়ে দে বটকল এরি। সাতটা বটকল দুরুস কুরা গইজ্জি দে শুধু আম্মা মোরে হাবাইয়ুম। গোলামর ফুয়া, আঁর বটকল ধরিয়ারে আঁরে ইন্দি দুরুস খাবাইতে আইস্যে দে। ইতার বটকল বলে, ইতার বাফে ফাল্লিল দে বটকল উন, ইতার বউত দিন্না বটকল। বটকল উন আঁই হত হষ্ট গরি যাই বুয়াই ধইজ্জি দে, ধরিয়ারে দুরুস বানাইতে হইয়্যে আঁর বউরে। শুধু ইতারে হাবাইবল্লা বুলি। দেশি কুরা, চিংড়ি মাছ, তারফরে ওই বোয়াল মাছর ডিম, পুঁড়ি মাছর চচ্চড়ি, গরুর হলিজা, ছঅলর ফাইয়া, বউত কিছু গইজ্জিলাম, কিন্তু ইতার ব্যবহার গেন ফুনি আঁত্তু মনে হয় কুঁইররে হাবাইতাম। তারফরে ইতারে হাবন না নয়। মামার লাইল্লা ন গরিস। ও বা, ও বা। আইস্যে যেহেতু বাড়ির উদ্দি, তোঁয়ারা বছর এই যে হইজ্জা ফেসাদ গরো, বেক কিছু ভুলিয়ারে ফৌ আইস্যে যেন আরজু গরি। হ্যাঁ? অ ফুত, তুই যা। কি যাইবো না ন যাইবো ফুছার ল, নইলে আঁই ফইররে হাবা ফেলাই। না, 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 যাইবো না। ফইররে হাবা দে, ফইররে হাবা কইছে না, ফইররে হাবা কইছে না। সামার বাচ্চা সামার, ফইররে হাবা দে। এতিমরে হাবা ফেলাই। যেগিন গইজ্জে, এই বেগগিন আঁর টিয়া দি উদ্দি। তোর বা তুই ওই বেশি হতা হ। ইতা তো টিয়া নোয়ারে দে। ইতা আঁত্তু মাঝে মধ্যে আঁত্তু অলা লই এরে চলতে দিতে তো বলে। দেইখ্যো নি, দেইখ্যো নি, দেইখ্যো নি, দেইখ্যো নি, তুমি দেইখ্যো না জীবনর মধ্যে? তোরা কি শুরু গইজ্জস? ইয়া, ফৌ যে ইতে যাইবো না, যাইলে যাইতো হইয়ো, ন যাইলে আঁই দূর গরি। হনো ফইর মিসকিন এতিমরে হাবাই ফেলাই। না, দূর ওরা, যাইবো, যাইবো। আঁই তো যাইয়ুম দে না, না। আঁই তো যাইয়ুম, যা, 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 আঁই যাইবো। এরে তুই এন কি গরো দে, বাইনা আইস্যে কথা আরজু গরি বইবে। তোঁয়ারা দুনোজনরে বছর টিয়া রেফারি না, একবার ঠুস করে এটা। আঁই ইতারে পারে সহ্য গরি ন ফারি হইতে। ইয়া যাইবে। এ বছর রোজা থাইক্যে ফোয়া আরজু গরি আইস্যে, আঁই তো যাইয়ুম। আঁই ন যাইয়ুম। ফোমা, তুই যাইতে না তোর গারে যাইবো, চালা গারে চালা, কেডে ন যাইবো? হ্যাঁ? 100 বার যাইবে। এই তুই বটকল, বটকল, বটকল। এ হডে রে? এ ফাহিম। এই! রোজা লইয়েরে চিল্লাইতে মনে ন হর, ন বুঝস? আইয়ো না ঘরত। ঘরত কি এডে, রোজার দিনর মাঝে ঘরত কি? তুমি বাইরে আইয়ো। বাইরে বেগানা ফুরুষ আর ন দেখিবো? বেগানা ফুরুষ অনেক, বেগানা ফুরুষ করতে। পানি তিরা লাগে তো হইজা মইজা মনে ফুয়াই যাবে। তওবা, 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 আস্তাগফিরুল্লাহ। এইল্লা হতা হইতারা নাকি গুনাহ? গিয়া ঘরো চাই, যত ডইল্লা ভালা হানা অক্কল আছে। বেগ্গিন সুন্দর গরি রাঁধি, ওই হোটেলর মাঝে হানা সুটকেস সাজা দে, এইল্লা গরি সাজাই সুন্দর গরি ওদি দইন্যা ফাতা তইন্যা ফাতা দি, সেন উডে ফান গরি দিবা, দেন দেইলে মত্তর এনে লোভ লাগে হাইবার লাই। এই রোজা রাইক্যো দে তলে দিকে হাইত ফারিবা মনে অর দে। শুধুমাত্র বইয়েরে এক কোডা হালিম অথবা সোনামুড়ি হাইতে হাইতে তোঁয়ার পেট ভরি যাইবো, আর হাইতে মনে অইবো। আরে আল্লাহ নো। তো? আম্মু সুনামি আল্লাহ। কি? আম্মু সুনামিয়ারে আর আম্মা আমিরে দুনোজনরে ইফতারর দাওয়াত দি আই। আজি নাই আইবো। ও বুঝছি, রোজা রাখিয়েরে তোঁয়ার মাথা গিয়ে এইল্লা মনে অদ্দে আঁত্তু আইয়া। তুঁই জিন্দেগি, তোঁয়ার মউর নাম ফুনিলে তোঁয়াত্তু গুস্সা যাগই। তোঁয়ার মামি আঁর ঘরর রাস্তাদি ইমানা সিমানা দাঁড়িয়েরে হনো মিক্কা যারে ইয়া গুস্সা যাগই। আজি এব্বারে লোভনীয় হানা হাবর দে নাকি? আরে, ঘরর মাইনষর লই সারা বছর টিয়া ন মাতি তাইলে গুনাহ অয়, বুইজ্জো না? সত্যি সত্যি, তুঁই ইমানদার অই গিয়ো গই। এইল্লা আত্মীয় স্বজন লই ন মাতি থাকিলে গুনাহ অয় দে, তুঁই ইয়া বুইজ্জো শেষ মেশ। অয়, অয়, এতল্লা যাইয়েরে আঁই নিজত্তুন আত্মসমর্পণ গরিয়েরে ইতারারে দাওয়াত দি। কিন্তু আঁর মামি হইয়ে দে, অ ভাইনা, আঁই তোর মামুর লই হামক্কা আইস্যি। এই পৃথিবী উল্ডি গেলেও আঁত্তু মনে ন অদ্দে মামি তারা আইবো। আরে ন আইলে আঁই ফথ ধরি আইন্যুম, তোঁয়ারে আঁই যিয়া হই ইয়ান গরিবা দে না। বুকে বুকে দি হতা হইতে মনে ন হয়, রোজা লই বেশি হতা হইলে রোজা হালকা অই যাগই। ওই, এ বুঝি, আর না গইজ্জো রে, আর না গইজ্জো গরম মাঝে। ফুনো, এদিন, এরে এদিন কি রাইনতাম, হ্যাঁ? কি রাইনতাম? উগ্গা ফাঙ্গাস মাছর ফুলডা আছে, তারপর আর দিয়ে না ওই সরা মুড়ি, কিন্তু আজি উমর। ফাঙ্গাস মাছ ইন এম ভাবে রান্দিবা দে, ফাঙ্গাস মাছত্তু যেন ইলিশ মাছর সেন উডে। ও, ফাঙ্গাস মাছত্তু ইলিশ মাছর সেন উডে। এইল্লা জীবনত দেইক্কো তুঁই? তইলে মাইনষে আর ইলিশ মাছ মনে গরি ফাঙ্গাস মাছ হাইতো। রান্ধনিয়ে চাইলে বউত কিছু গরিত ফারে। তুই তো তামান্না রান্ধনি অরি। পুরা গুস্ত রান্দিলেও ফিয়াজ ন দস, নুন ন দস, তেল ন দস অরি। তব্বা চালো হদি রান্ধে দে, আইড়া ফানি না গালত দিলে, গালত দে বরবতা কই, তব্বা রান্ধা, তোর রান্ধা সেইম। ভালা গরি রান্ধা শিখিস। যা, রান্ধতে দিলে আরগো বিয়া গর গই। আরগো ন গইজ্জুম এহন। কিয়া? তুই আর কা গরি ফুতারা দি যা গই, তহন গইজ্জুম অনে। ছি! এত তুই ফুতারা ন অবি, তুই টাইট থাকিবি ইয়াতে। আঁই ফুতারা অই যাম গরি, তুই টাইট থাকিস। ফুরুষ ফোয়া হনদিন বুড়া ন, বুইজ্জস? ফুরুষ ফোয়া সব সময় মনর ভিতরে 16 বছরর যুবক থাকে। তোর বাপ আমি চিন্ন যদি চাই, এহন উগ্গা হচি মাইয়াফোয়া বিয়া গরি, তার বিনা হাজার হাজার ফোয়া। তোর বিয়া গরিবো হচি মাইয়াফোয়া, তোর না হাম নাই। তোর সুড়িয়ানরে বেহামা গরে তো বেশি সুন্দর লাগে উল্টাই। বেশি সুন্দর, আঁই বেশি সুন্দর। এত হতা ন হইয়েরে, এদিন বাজার নাই। যাও বাজার যাইয়েরে কিছু বাজারর ব্যবস্থা গরো গই। তুই গিয়ে হটি হটি তো তোর বাজার করে দে। তো তোর আঁই রোজা, আঁই রোজা থাকি। না, আঁই তোর পেটর ফোয়া। ফুনছ না হতা, হতা ন ফুন। রোজা লইয়েরে বউ ন মাইত্তো চাইলে তারপরও মারা ফরে। যাইয়েরে সুন্দর গরিয়েরে দি ভাবি তারাত্তু কি কি ফত। তিন চাইরগো উগ্গা রাতা কুরা ফাইলে রাতা কুরা লই আইবি। উগ্গা দুরুজ কুরা ফাইলে দুরুজ কুরা লই আইবি। হইতর ফাইলে হইতর লই। যা। প্রতিশোধ লইয়ুম কিন্তু ইন অরার লাতে কিছু ন অইদ্দে। রোজা লই এনে মাথা খারাপ অই যার গই। দেহন নি, এক্কান ঘন্টা বাড়িত ন থাকিলে আঁর ফুল গাছর হনো হবর ন থাকে। ইবা হন্ডিল্লা মাইয়াফোয়া আনিলাম আঁই হই ন ফাইজ্জুম। হ্যাঁ, আর এই ফুল গাছ কিল্লা ভাঙি ফেলাইলি? এই এন সুন্দর ফুল কিল্লা ভাঙি ফেলাইলি? এবার রাজি আঁই। অ চাচি। হ্যাঁ? অ চাচি। আরে কে নাই তো? কি হঅ? ফারা বাড়িত গিয়ে গই। কে দে? অনে কেন আছন চাচা? এই তো আছি, ভালা আছি। রোজা ঈদ যে ফাল্লা? রোজা ঈদ তো ধরিবো বা, আজি রোজার দিন রোজা রাখন ন ফরিবো না? আচ্ছা, গিয়া। ইয়া, কি দে? হইতর টং টং বেগ্গিন ভাঙি কে ফেলাইয়ো? ই না, সামনে তুই ফিছদি নিয়ে গিয়ে রে, ফায়খানা টায়খানা গরি ফেলার দে তার লাই। ওহো, গিয়া, দুয়া হইতরর বাসা দঅ না। হইতরর বাসা? খাইবার মতো নে ন অয়। তারপরও যে হঅর যখন দিম দেরি কি, রোজার দিন খাইতি? না, আঁর মাঝে মেহমান আইয়ের দে। মেহমান আইয়ের ভালা হতা, কিন্তু ইদ্রিস তো আঁরে কেন ন হইলো? ইতে তো এন হনো হতা ন থাকে, বেক হতা আঁরে হয়। বেশি দূরর মেহমান ন, উন অইলদে ঘরর মানুষ, ঘরত আইয়ের দে। সোনা মিয়া মামু আর ইবার বউ আইয়ের দে। কি? হইতর নইদ্দুম আঁই। শুধু হইতর নইদ্দুম দে নয়। ইদ্রিস লই আজি আঁর লই বুঝাফরা অইবো। কিয়া? কি সমস্যা? এই সোনা মিয়ারে কি কারণে দর দিলু? ইতার লাই বুলি আঁই সোনা মিয়ার কাছে বাঘে মহিষে হাল লয় না, হাল লইতে ল। আরে বাঘে মশাল, বাঘে মশাল কি সারা জীবন থাকে নে? ইবা অইলদে মৌ বাইনা, ইতারা হতবার বাজিবো, হতবার চুরিবো, হতবার গলা গলা হাতিল গরিবো। ইন আঁরা অইলাম তো বারো লারা তো কিনি ই কিয়ে ফাই দিই নে। তুঁই হইতর দন আছে, হইতর দিবা দে না। না, আঁর হইতর ফয়োজনে বিষ খাবাই মারি ফেলিম দে আঁই। তো সোনা মিয়ারে খাইতাম নইদ্দুম আঁই। গম গরি হিংসুইক্কা মানুষ তুঁই উয়া, এন রোজার মধ্যে মাইনষর লই হানা লই টানাটানি গরর। হিংসার কি দেইক্কো বা? হিংসার কি দেইক্কো এখনো পর্যন্ত? এই ইদ্রিসর লাই বুলি, ইদ্রিসর লাই বুলি সোনা মিয়ার হাছে আঁই হইজ্জা গইত্তে গইত্তে যাইয়েরে, হ্যাঁ, সোনা মিয়ার চোগর আলো আঁই। আঁর লই সোনা মিয়ার লই বাঘে মহিষে হাল ন ফরে। সুতরাং আঁর হইতরও নাই, আঁর কিছু নাই, আঁত্তে খেয়াল আছিল দে, ইদ্রিসর হতা যখন হইয়ো, আঁর রাতাকুরা উগ্গা আছিল ইবা দিয়ুম। কিন্তু না, উগ্গা রাতাকুরার ফরে দিতাম ন আঁই। ঠিক আছে, ঠিক আছে, তোঁয়ার হইতর তোঁয়ার হাছে রাখো, আঁর মধ্যে ন লাগিবো। চাই, তোঁয়ার হইতর ছাড়া আঁর মধ্যে মেহমানদারি গরি ফারি কিনা। আর ইদ্রিসরে হইয়ুম আঁই, এইল্লা লাফাঙ্গা মানুষর লই, এইল্লা স্বার্থপর মানুষর লই সম্পর্ক ন রাখিবাল্লা। আজিয়া তুঁই সোনা মিয়ার বেলাত মানা গরর, আর একদিন ইদ্রিসর বেলাত ঠিকই মানা গরিবা। ও! হারামি মানুষ। ছি, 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 তোঁয়ার এক মানুষ এ। হারামির কি দেইক্কো বা, হারামির কি দেইক্কো? আজি ইদ্রিসর লই দরকার অইলে আঁর লই মারামারি অইবো দে। তারপরেও আঁই ইদ্রিসরে দেহাই ছাইজ্জুম, হড়ে গেলি তুই আজি। ভাবি, ও ভাবি। এদ্দুর দুইচ্চে আবার হন আইলো? ও মা, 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 আরে ইদ্রিস বদ্দা না। ও, ভাবি ভালা আছো না? আছি, ভালা আছি। তুই গম আছো না? তুঁই আগত্তু আরো ফুয়াই গিয়ো গই দিলা। ভাই, ন হইয়ো, সংসারর টেনশন, তোর বদ্দা ঘরর টেনশন আজি, ইতাল্লা ফুয়াই গেইয়ি। হাবা থাকি জিয়লত না? না, না, তোর বদ্দা জিয়ারত না, তোর বদ্দা উগ্গা হামে গেইয়ে। তা হামে গেলে এদিন টেনশন গরি লাভ আছে না? সংসারত মাঝে এত টেনশন গরিলে সামনে ফোয়াছার মা অইবা তুঁই। এইল্লা গরি জটকি গেলে ফোয়াছা বিয়াইতে গেলে সমস্যা অইবো তো। ভাবি, ভাবি বুলি হইতে দেরি, আর ন হইতাম। ও, তই বদ্দা হঠাৎ এই দিন দুফুর আঁরার বাড়িত আইস্যো দে? আইস্যি দে, তোঁয়ারাত মাঝে ওই রাতাকুরা হদুন আছিল দে, চাইরগো ফাঁচতা রাতাকুরা দেখিলাম আঁই। রাতাকুরা হডে? তুঁই আবার লাতাকুরা দি কি গরিবা? রাতাকুরা দি আঁই কিছু গইজ্জুম দে ন। এই আঁর মেহমান আইয়্যে তো, এতল্লা বুলি আঁরে তো দুয়া রাতাকুরা বেচো, টিয়া ফইসা যা লাগে তা আঁই দিয়ুম। ভাই, টিয়া ফইসার তো হনো সমস্যা নাই। এহন সমস্যা অইয়্যে তো লাতাকুরা তো তোর বদ্দা বেচি ফেলাইয়্যে। বেচি ফেলাইয়্যে? ও। দহন ভাবি, আঁই ফারা আরা আগাগুরা, উগ্গো রাতাকুরা তুয়াইতে হনিক্কা রাতাকুরা ন ফাইর। আঁই আরো তোঁয়ারাত আছে বুলি আইস্যিলাম দে। ঠিক আছে ভাবি, আঁর তো আর দেরি অই যার গই। আঁই মনে গইজ্জিলাম দে তোঁয়ারাত মাঝে রাতাকুরা আছে। ও। মেহমানরে কি হাবাইয়ুম? আরা ফারা আগাগুরা দুঁরিদ্দে উগ্গো রাতাকুরা ন ফাইর। ঠিক আছে ভাবি, আবার দাইলে হইয়ো, আঁই আইস্যিলাম, বুইজ্জো না? আচ্ছা, এক্কান চা তা হাই যন না। না, না, চা ন হাইয়ুম, রোজা মাস কাইল্লা চা হানে মাইনষে। ও আচ্ছা, সরি। আঁই যাই কেন? ঠিক আছে ভাবি, তুঁই ভালা গরি হানা ফিনা হাইয়ো। আঁর শরীলগান লই বেগ্গিনে চিন্তা গরে, কিন্তু মরার বেডা এক্কানা চিন্তা ন গরে আঁর শরীলগান লই নি। আঁত্তে এক্কানা যাইতে মনে ন হর। ন কা যাইতা? তোর মা নাই, বাপ নাই, তুই বাপ অইলে তুই, মামু অইলে তুই, ন কা যাইতা, হ তো। আজ্জু গরি হই দে না। এই চো, কিয়া জানি আঁর ফাঁচ ফরানে মনে ন হর ইতার এডে যাইতে। তুই গুরা রাস্তা যদি এইল্লা গরো, তইলে আঁরে কিল্লাই ন তুই? ন গেলে ন য। আঁই যাইয়ুম। আঁই তোঁয়ারে ন আনি, তুঁই আঁরে আইন্যো দে টানিয়েরে। মাথা গরম ন গইজ্জো তো, চাই চলো তো, চল, চল। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। চাচি, কেন আছন? ভালা, আর হডে থাকি তো, চাচা কুন দেহর গুরা রাস্তা ব্যানার ব্যানার গরের দে। কি সমস্যা আবার? অনরা হডে যাইতা লাইগ্গুন দে? হডে যাইর ইয়ান হইতাম মনে। ইয়ান হন আঁত্তে হইতেও মনে ন হর। চাচি, অনে হন না। মানে মাথা উয়া আস্তারাফ গরম গরের দে। আরে ন হইছে ফুত, ভাইনা ইদ্দিস আছে দে। আঁরারে এক্কানা আজ্জু গরি, এই রোজা আইস্যে পর্যন্ত ফোয়াউয়ার লগে বলে ন উদ্দো মাতে। এহন আঁরারে ইফতারির দাওয়াত দিয়ে। তুই ঘরত যাইর দিন দহর হইল্লা গরের। নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ। আচ্ছা, অনত্তুন হায়া শরম বলতে কিছু নাই? কিয়া? ঘিন-ফিত কিছু নাই? কিয়া? কিয়া? মানে, ইদ্রিস অনর নামে জাগায় জাগায় বদনামি হরে। অনে বউত বড় লুচ্চা। অনে বউত বড় লুচ্চামি হরন, বদমাশি হরন, ইয়া আরো বউত কিছু। অনে নাকি বলে হন জাগাত্তুন টিয়া মারি হাইয়ন দে, টিয়া ইন ফেরত ন দন, হন উগ্গা মাইয়াফোয়ার লগে ফেম হইজ্জন, মাইয়াফোয়ার লগে ধরা হাইয়ন, মাইয়াফোয়ার নাম অইলো বুবলি, ইন আরো বউত কিছু হইয়্যে। এই দেহ না, এই গোলামর ফোয়া, আঁরে দাওয়াত গরি, আঁরে আইদ্দে ফত ধরিয়েরে এডে লই যার নি, আর ফারায় ফারায় আঁর নামে দুর্নাম, বদনাম, যা ফারে তা। আর বউত জন আছিল চার দোয়ানত, কবিরাজ চার দোয়ানত। আরে বউত জন আছিল, আঁরা বউত জন আছিলাম, 10-15 জনর সামনে হইয়্যে। অডা মাইনষর ফোয়া, তুই হতা ইন হইবার লাই সময় ন ফাস কেন? এনে দুনিয়ার এনে যাইতো ন চার দে হতা কি বুঝাই সুঝাই আঁর লগে রাজি গরে নি? তুই মাঝে দি এরে হতা আরেক্কান হস দে না, অডা মাইনষর ফোয়া। না, আঁই যিন সত্য ইন হই দে। ও চাচা, আঁই হন্দি মিছা হতা হইলাম? না, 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 ও ফুত, ও ফুত, উনছো না, উনছো না। ইয়া, তা তাইতা বড় না। না, তত্তুন যদি ঘিন-ফিত থাকে, তুই যাই, য, য, সমস্যা নাই, সমস্যা নাই, য। তোরা মাইনষে হতা হর দে না, গিয়া হই দি, মাইনষে হতা ন ধইজ্জো। ইন শয়তানের ওয়াসওয়াসা, বুইজ্জো না, রোজা থাইক্কো দে না, না। এই তার হতন পরে এহন ইফতারের টাইম অই গিয়ে, আইয়ো, আইয়ো, চলো। ইফতার হাইয়েরে আইয়ো, দেরি, ন মাতিবা দেরি, আইয়ো। কিরে ভাবি? তুই আঁর ঘরত্তুন ডেকচি বাতিল লই হডে যাইতে লাইগ্গো? আসলে ভাই, ডেকচি বাতিল লই হডে যাইতে নয়। আঁর ঘরর মধ্যে মেহমান আইয়্যে তো, তই বাজার সাজার নাই। আঁই আসলে তুয়াইলাম তো, ভাবিরে তুয়াইলাম। ন ফাই দে, হডে হামে গিয়ে দে ন। বুঝছি, এহন যহন দেহি ফেলাই, তুয়াইয়্যি, চাইলে তো চুরি গরি নিয়েরে হাই ফেলাইবার লাই, ন? জানা ভাই, আঁরাত্তু এক্কান আত্মসম্মান বোধ আছে। যেইল্লা এইল্লা কলঙ্ক দিন ন পারো। মারা, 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 কেন আত্মসম্মান বোধ দেহন নি? চুরি গরি লই যার আবার আত্মসম্মান, হ্যাঁ? ছি, ছি, ছি। তুঁয়ারও বউ তো আঁর ঘরত যাইয়েরে হত কিছু আনে, আঁরে ন হইয়েরে। হো, আঁই তো হনদিন চুর ন হই। দিনে রাইতে তো আঁর ঘরত যাইয়েরে হা গই নেড়ি থাকে গই হই। আঁই তো এবারে হনদিন মন হারাপ গরি এহর হতা ন হই। ইবা অইলদে আরেক বিষয়। আঁর বউ তো যাইয়েরে তোঁয়ার ঘরত তো চুরি ন গরে, কিয়ারে কিছু ন হইয়েরে কিছু লই ন আইয়ে। আঁই হো চুরি গইল্লাম। হই। আঁই তো, ভাবি আঁর ছোড বইন নান, আঁই এই হিসাবে আইছিলাম দে না। এই হিসাবে আইস্যো দে, হয়েকদিন আগে যে আঁর বউর হানফুল চুরি অইয়্যে, এগুন নিয়েরে হডে লাইক্কো হ, নইলে আঁই কিন্তু সমাজত বিচার দিম তোঁয়ারার নামে। উল্টা পাল্টা হতা ন হইয়ো, কি ওই সোনার হানফুল? হনদিন নিজর বউর একজোড়া গ্যারান্টি হানফুল কিনি দিয়ে না, আজ সোনার হানফুল কোয়ালার দে। ও মার মা, চুরর মার বড় গলা না দেখি? ইয়া, ইয়া ন জানতা? চুরর মার গলা বড়, ইয়া ন জানতা নাকি? ভাবি, তুই মনে ন গরিগো, তুই এডে গলা ফাড়াই চিক্কারালি, আঁই তোঁয়ারে অলদি চুর মনে ন গরিগুম, এ? তুই চোর দে চোর হইয়ুম। আঁর ততর হারি লই যর গইদ্দি, ও আঁই এহন ফারাফড়শি বেগ্গুন ডাইক্কুম। কি ব্যাপার? তুই এডে কা? অ ভাই ইদ্রিস, তুই আইস্যস না? তোর বউয়ে কি হাম গইজ্জে দেইক্কস না? আঁর বউ ভাতর হারি লান্দিয়েরে গেল দে এক্কানা ওই আঁর ফোয়া ফরার দেন্ডে। এই তোর বউয়ে দেইক্কস না, আইয়েরে আঁর ভাতর হারি চুরি গরি লই যার গইদ্দি। হয়েক দিন আগে আঁর ঘরত মিদি স্বর্ণ চুরি অইয়ে। ইয়ানো আঁর মনে তোর বউ লই গিয়ে গই। তা এক হাম গর, চুর যেহেতু গইজ্জে, মারানি যে মারানি রে, চুল্লি নেড়াই দিয়েরে, মাথা সহ দুই ডলি দে, চুরর শাস্তি ন দিবি নি তো। উল্টা ফুল্টা হতা ন হইয়ো। আঁই কি ইচ্ছা গরি নাচি নাচি চুরি গইত্তো আইস্যি দে নাকি? হ্যাঁ? তোঁয়ার মউরে তুঁই দাওয়াত দিয়ো। ঘরর মধ্যে এক্কান কিছু নাই। আঁই টেম্পুর হাছে গেলাম। ইতে আঁরে হইতো ন দের। আরে, তুই কি গরমর? তুই কি গরমর হইতে? জীবনত দেইক্কস না আঁর বউ হনো মিক্কা এক্কান কে চুরি গইজ্জে দে। আম্মা, তোরা দুজনে তো বুদ্ধি গরি আইস্যস যে ফাল্লা, এডে উগ্গোর লগে হজ্জিয়া বাজাই দি আঁর কি চুরি গরি লই যাইতে গিয়া ধরা আইয়ার দের, ছুড়ে নিতে আইস্যস যে ফাল্লা, ন? ফালতু হতা হইতে আছে কেন ফদ্দুন ওরা? আঁর বউর বংশ সম্পর্কে তোর তো হনো আইডিয়া আছে না? ইবার বাপ আমি চিনি না। আমি চিনি না, তবলিগ গইত্তে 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 বেচারা তবলিগ যাতে তুলাত ফঁত তুজা ঠাই মরি গিয়ে। এ তবলিগ গরে দে এইল্লা উগ্গা নামাজি মাইনষর দরফা চুরি গরিবো? বিফদত ফইজ্জে দে ঘটনা অইল দে। আঁই আঁর মউরে দর দিলাম তো, এহন ইবারে গাইল টাইল দি। তে ইবা কেন গরিবো, বেচারি অসহায় অইয়েরে। এলে তো তোর বউ তো আঁর এডে সব সময় ন জানে, তোর বউ আঁর এডে যায়। এই হিসাবে এক্কান আবদার গরি, অধিকার দেহাইয়েরে লইয়ে দেরি। আরে তুই তাই বলে কি তুই ওরে চুরর আর তাছাড়া ফোয়ার মাছ দিয়ে বাইর হদি গুড়ি রাইক্কে। ইন আঁই চুরি গইজ্জুম নাকি? ইন আঁই চুরি ন গরি তো। ইন আঁই তরে মিয়াইবাল্লা বুলি এর মানে হফত দিয়ে, ফত। জুতা দিক্কর না? কি আল্লাহ। এক্কু বাড়ি ইন্দি মাইজ্জুম দে, উন্দি চিরচিরে রক্ত বাইর অইবো। মারানি দি মারানি, সব সময় ফইরর নজর বলে বাইরর কুনুত। ফোয়া নামাজ কেন তোরা হনো চুরি গইত্তে হইয়ে দে? ফোয়া নামাজ ইন্দি আম্মা ভাত হাইবো না? থিয়ো ভাবি, থিয়ো। দোস্ত তোরা না। তে ইতার ঘরত কি থাকে ইতার হনো আইডিয়া নাই? দুনিয়ার ইতার মানুষ ন দেহস, হ্যাঁ? এই দুনিয়ার গরিব রিকশাআলা মিকশাআলার ঘরত চুরি গইত্তে আইস্যস। মুতামলের জাতি, ইতার মাঝে সুন্দর গরি গরু গোস্ত রাঁধে, খইতরের বাচ্চা রাঁধে। এত্তু চুরি গইত্তি, তাও ইন অইলে আঁই আম্মুরে হাবাইতে আইতাম। তোরে বউত সম্মান গরি, দোস্তর বউ না, দোষ অইছে তোর। তুই আলার ফালা ফাটাই আঁর ভাবিরে। এই। আঁর ভাবিরে ফাটাই যে তুই আঁরে গরিব ছোট লোক রিকশাআলা হদ্দে। তোর বউ বেডা আঁর ঘরত আইস্যে দে ডেকচি বাতিল চুরি গরি লই যার গই। ভাতর হারি দি চুরি গরি লই যার গই। তুই কি তুই এক্কু মাথাত দি তুই এডে আজি সাব সাজত দে না। তুই কি গরিব নয়? তুই ডঁর মানুষ। আঁই গরিব অইলে আঁর হাছে তো, আঁর গরিব ঠিক আছে। আঁর গরিবর ঘরত তোর বউ আইস্যে কা? এতল্লাই তো ইবারে এদিন গাইল দিয়ে। তোরে গাইল দিলে? আঁর বেডা তোরে গাইল দিলে? তোরে গাইল দিলে? আঁর বেডা আঁরে গাইল দিলে, মনে হইলে মারিবো। তুঁই মনে হইলে মারিবা, মনে হইলে গাইল দিবা, মনে হইলে আঁর বাপ আমির সিন্নারে হবরত্তু তুলি আনি মারিবা, মনে হইলে আঁর দিলজানিরে ঘরত্তু তুলি আনি মারিবা। দরকার অইলে আঁই গাইল টাইল দিয়ে আবার গা ধুয়াই নিম। তোর হনো সমস্যা আছে না? তুই হন গোষ্ঠীত্তুন বিয়া গরি গেছস, ওটা বই বাজে, তোর তো তার হাত তারা দিবে। না, এইল্লা বানাই দিবে, এইল্লা ন আছিল আগে। না। এইবার এইল্লা বানাই দি, বুলেটের নাম বানাই দি, ফোন। হত রাইত, হত রাইত কেরাসি তেল হসই আঁরে এইভাবে বুঝাইতে বুঝাইতে, হ্যাঁ? ওরা কি রান্দিলি দে, ফোয়ানা মাছ দি বাইন দি রান্দিলি দে না? না, হ্যাঁ? হত্ত বাইন দি, হত্ত বাইন। বুয়া ডাঙ্গা বাসুড়ে। কি হ? দেবি, আঁরা দেবি দি রান্দিলে, ইয়ে তোরা বউত, বউত ভালা মতো। হনে, দেবি দি রান্দা ইতে ফার্স্ট ক্লাস রান্দে, ফার্স্ট ক্লাস, ফবা স্টোর আগাগোড়া শুধু দেবি দি রান্নার সুনাম। দেবি দি রান্দা আইড়া ফানি অইলে হইলা মতো হইতারে না, আলমগীর যে তারা এনে 1.5 কেজি চইলর ভাত দে। এই, চলো। ওডি চলতে হইতে ফালতু মাইয়াফোয়া। আইতে হইতে ঠিক আছে, কি আরে? তুই ন থাইবি না, আঁর গাছর বাড়ি দুয়া হাইবার লাই রে। আঁই অ ভাই তোরে আছা আছা হই দির, আঁই তোরে ভাই বেশি সম্মান গরি, তোর বোধে আঁই কিছু ন হই দি। আর একবার যদি আঁর ভিডার আশে হাছে দেহি, আঁই ডাইরেক্ট ফইল মারি ঠেং ভাঙি ফেলিম। ঠিক আছে, নুয়াইবো, নুয়াইবো। দাসা ভাই, তো চালন, চালন দিন আছে না, চাওয়া দাওয়া। হ্যাঁ ভাই, এটা কি অবস্থা করে দিলি? আরে, এখন আঁই যদি ন খাই তো। ইয়া নবীজি মুস্তফা নবী সাল্লে আলা। ইয়া নবীজি মুস্তফা নবী সাল্লে আলা। শেফায়েতের কান্ডারি। হডে তো দুড়ো। ওই। সেই ন বুঝিলে মুই কে ফিরি থাকি, তোর সুড়ি এনুড়া, এনে হালালা চাইতে মনে ন হয়। হ্যাঁ? তোর সুড়ি এনাতে চাইতে মনে ন হয় দে। তোর লান লার অইতো ন। আঁর সুড়ি লই, তোর সুড়ি লই বেশ কম না নে। আঁর ইয়ান তো নূর বাইর অয়, তোর ইয়ান তো হালি বাইর অয় বেডা। তোর গান তো আগে নূর বাইর অইতো দে, এখন নূর বাইর নর। এখনো নূর বাইর অয়, তুই দেহাত মাঝে তোর চোগর সমস্যা, তুই ভালা গরি চা। তোর গানত্তুন যদি নূর বাইর অইতো, তুই আঁর লই বেইমানি গরি ন ফাত্তি। তোর লই বেইমানি গইজ্জি দে? অ। তোর লই হনে বেইমানি গইজ্জি দে? তুই আঁর লই বেইমানি ন গরস? তোরত্তু যদি আঁর লাই এত দয়া মায়া থাইকতো দে অয়, তুই তোর মউরে দর দি যে আঁরে ন হতি, তুই আঁরে হইস না হারামজাদা? আরে তোর হোয়া কা ফরের হইদ্দে, আঁর মউরে দর দিলি তোর হোয়া ফরিবো হতা আছে? হোয়া ন ফরিবো কি? তোর লাই বুলি আঁই তোর মউর লই এক ফাইয়া হারাইয়েরে, চোগে চোগে চাইয়েরে হজ্জিয়া গইজ্জি দিনে নে। ওরা মাইনষর হজ্জিয়া কি হারা জীবন বত্তাই যাগই নে? আঁই আঁর মউরে দর দি, তোরে তো দর দিতাম। আঁই তোরে মতে মতে তোয়াই দে ন। আজিয়া আঁর এডে ইফতার গরিবি। আঁই বউত ডইল্যা আয়োজন গইজ্যুম। ঠিক আছে, আঁই যাইয়ুম। তোর এডে যাইয়েরে ইফতার গইজ্যুম। কিন্তু আঁই যাইয়েরে যদি দেখি দে এডে তোর মরদ সোনা মিয়া আছে, তইলে আঁর লয়, ইতার লয় উগ্গা বাঘে মোষে হালি যাইবোগই, হাডাহাডি অই যাইবোগই। ঠেং হাডি রাই দিম আঁই মাগার। আরে ভাই রে, মাইনষর লয় কি হইজ্যা বাজে কি সমস্যা সমাধান অ না? এই চা রোজা রমজান মাস কাইল্যা দিন, মানুষে যদি রোজা রমজানত, ঈদত আত্মীয়তা ছিন্ন গরে, ইয়ান হইল্যা গুনা হইত ফারে না? ফুন, আঁর মোর লই যিয়ান আছে ইয়ান ফরে অইবো আঁর লই। আঁর লই তো হম শত্রুতা আমি নাই। আঁই তো ইতারে দুই চোখে সহ্য গরি ন ফারি। আঁর লাই বইল্যা না তুই শত্রু অইয়স। এতল্লাই দাওয়াত যহন দি, আজিয়া হন লইলে দাওয়াত্তান হাই ফেলক। ফরে, ঈদর ফরে যিয়ান গরা ফরে ইয়ান আঁরা একসাথে গইজ্যুম। না, না, ইতে তো দাওয়াতর হাতারত ন ফরে। ইতে আত্মীয় স্বজনর হাতারত ন ফরে, হইদ্দি। ইতে অইদে বেদিন, বেদিন। ইতে অইদে সীমার। তোল্লাই বুলি আঁই তার হাছে আবারও গেই দিন নে। আচ্ছা, বাদ দে, এহন বাদ দে, এহন চল, আঁর ফোঁয়ারা যাবি, ইফতারর টাইম অই যার গই, আঁর ঘরত ইফতার গরিবি, চল তো। না, না, আঁই ন যাইম। আরে ভাই, চল তো, আয়, তুই ন যাইলে? আঁই ন যাইম, হইদ্দি। আঁই সোনা মিয়ারে দেখিলে আঁর মাথা ঠিক ন থাকিবো। আচ্ছা, সোনা মিয়ারে দেখিলে তুই যাবি তোর গলিত আইস, চল ন চাই, আয়। এ, হনে গেলা? আনো না, প্লেট কি লই আইও না। আরে আইতো বাদ, হাড়ি হাড়িয়েরে আনান ফরে না। আজান রক্ত অই যাবে, আইজো, আইজো, ইতারা ন খাইয়ের, মোতারা, মেহমান তারা। আইবো, আইবো। ধরো। এইলা গরি হাটি দে না চাচা। ওই, এই মুছাইবা কেন লাগতো দে? আইজো তুই মুছাবি, হাড়ি দিন না। তো তোঁয়ারে হাট্টি হইলাম, তুই না হাড়ো দে। আয়, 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 30 আছে। দেখো না, ইফতারর মধ্যে এইলা গইল্লে মেজাজ কে খারাপ অই যাগো। তোঁয়ারা আঙ্গুলে কেন? ও, আসো, আমা। আইয়ো। আঁই এই গোলামর ফোয়ার এডে আইতাম ন চাই, তারফরও গোলামর ফোয়া, গোলামর ফোয়ার হানা ইনা আঁত্তে এডে ইফতারি গইত্তো মনে হর। তোঁয়ারে গোটা রাস্তা বুঝাই দিতে না, আইয়ো। ফোয়া যে দুটো, মা, মাশাআল্লাহ, মাশাআল্লাহ। বউত আয়োজন গইজ্যে, বউত আয়োজন গইজ্যে। মামি, আইয়ো। ওই, ওই, সালাম আলাইকুম। ওই, ওই, সালাম গালাম দিও না। ইয়া, মামি, আঁই তো জানলে তাহলে ন মাতি এত লতি, ছোট থাকতে লতি। এহন বিষয় অইলদে, ইন গজ্জি নিয়া, ইনতে হাই বাদে, আবার হানা পিনাও গজ্জি। হ্যাঁ, হাই। যারা তো গরু হা দাইলে অভ্যাস আছে, ইতারা গরু হাফান হাইত ফারিবো। হ। এই গোলামর ফোয়া, রোজা ন রাখিয়েরে, ইন আয়োজন গইজ্জে। আঁইও গাইল দিত ফারি। আঁই এহন হারামজাদা গোলামর বাইচ্চা, অমাইনষর বাইচ্চা, শুয়রর বাইচ্চা, ইন ডাকি গাইল দিত ফারি। গাইল ন দিতে কিয়ল্লা হইতারা না? শুধু আঁর রোজা হালকা অই যাইবো বুলি গাইল ন দিতে। তোরে হইলাম দে নে, তোরে হইলাম দে নে, মানে ন আইস্তো হইতাম। আচ্ছা, ঠিক আছে, তাহলে আঁরা আঁই যাই, তোরা থাক, তোরা হই যা। না, মামি, তোঁয়ার নান উগ্গা ফেরেস্তার নান মানুষ। আঁর ঘরত কিছু ন হাই যাই। তাহলে এহন আজান দিবে, এহন চাই, এহন তোরা হইজ্জা বাদ দি চাই। হইজ্জা আঁই ন গরির, হইজ্জা আঁই গরির দে ন। আচ্ছা, ওই, ওই, ওই। ইতা বলে আঁর নানা, নানু, ইতা আঁর নানা বলে আরেক হারামজাদা আছে। এই গোলামর ফোয়ারে আঁই ছোটত্তুন ফালাইয়েরে আঁই বেশি হারাপ গরি ফেলাইয়ি। ইয়া, হতা হম হন, এক্কানা দোয়া কালাম গরো না, ও মা কি রে? আল্লাহ, ইতা শুনিয়ার আঁরে ন দেহাইয়ার দুনিয়াত তুলে যাইতই। এই, তাই তারার চেহারা, বংশর চেহারা তো চাইতাম ন চাইলাম। তুই আঁরে তাড়িয়ে রাখবে না। আজান দের, আজান দের। ইতে ন হাইলে ন হোক গে, আমি তুই হোক। না, ইতা চেহারা ইয়ান দেইলে আঁত্তু ফেটর মাঝে হানা ন যাইবো। আচ্ছা, হ্যাঁ, তুই কি ন ওই ঘরে তো আঁরে এক গ্লাস ফানি দো। আঁই তো হই দে, এক গ্লাস ফানি দো। নিজর মতো, নিজর ঘর মনে গরি লই রাখো না বাবু। আয়, আয়, হন। এ, কি হইলা? এই, তুই দেখা করে, তুই তোমার বয়স ছোট না, ভাই না, না, হ, কথা কি না? হ। এই, শোন, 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 মোসাম্মি, তুই যেটা পছন্দ করে, দাও, দাও, দাও। রাখো, আঁই কেলা হাই। আচ্ছা, গোসা করি এলো, হ্যাঁ, গোসা করি। তুই না আর মুখদি ন যা। দাও রে বা, খাও না। হ্যাঁ। হলাও চিনি না জানো নি, এনে খালি গালর মধ্যে খালি গাল বাজ্যে জানো। মজাই, হ্যাঁ? বাইনা রান্না মজা আছে। বাইনা যে মজাই। এত গান গাও তো, হ্যালো, ইফতার করো। আচ্ছা, আঁই এক্কান জিনিস বুঝি ন ফাইল্লাম। যে মৌ তোঁয়ার চুকর আল, দেখিতে দেখিতে তোঁয়াত্তু গুসা উডি যাগই, হ্যাঁ? সোনা মিয়ার নাম ধইল্লে ফইয্যন্ত তোঁয়াত্তুন ঠেঙর রক্ত মাথাত উডি যাগই। হে জাগাত হত সুন্দর গরি দাওয়াত দি ডাকি আনি, বালতি বালতি হতন শরবত হাবর, হতন খেজুর হাবর, এত আয়োজন গইজ্জো, ইন কিল্লাই? আঁর মৌ, আঁর মৌ। আঁর গর ভিত গস ন আরের। আঁত্তে মনে হর যেন তোরে গেমের গেমের দিতাম। আহা, এন গরি অধৈর্য কই যার গই হসা না। ন হইয়ুম না, তোরা আঁর দুনোজনর শত্রু। আঁত্তে আজিয়া তারে হাবান ফরের। হানা হাবাই বেলা বইয়ুম বুঝি। হুন, তারা মনে গইজ্জে দে আঁই সুন্দর গরি আঁর মৌরে ডাকি, আঁর মামিরে ডাকিয়েরে সুন্দর গরি ইফতারি হাবাই, ইফতারি ন হাবাই। তুই কি হাবাই যে? বিষ হাবাই। হ্যাঁ? বিষ? বিষ। এন বিষ দি দে এটা প্রত্যেকখান ইফতারির মধ্যে এন বিষ দিয়ে দে, যে বিষ বাঘে যদি বিশিন এনগরি উমুয়ে, বাঘ ফইয্যন্ত মরি যাইবো। ইতারা কি মনে গইজ্জে দে, এ হারামজাদা জাগায় জাগায় আঁর বদনামি গরে, আঁরে অফমান গরে। আজিয়া শেষ দিন ইতার, এক্কা হাম গরা ফরিবো। কি বিষ? আরে, ইন অইলদে কোবরা বিষ। কোবরা বিষ মানে? কোবরা বিষ আর দে চিতা বিষ মিয়াইয়েরে, এডে ইফতারির ভিতর ইনজেকশনর সিরিঞ্জ আছে দে, সিরিঞ্জ ঢুকাই দিয়ে এতক্ষণে মরিয়েরে বেটা। ও ভাইনে, এই দূর কে মারো, দূর কে মারো? তোর মামু মন বহুত খুশি, ও ভাই না বউ। আসলে বাজি, এতদিন তোরে গালাগালি গইজ্জি হতা হতায়। এইবার তোরে একবারে মন ভরিয়ারে দোয়া গরি। তুই আঁরারে আজিয়া ইফতারি গরি, তুই যে সোয়াব কামাইয়স। তুই ন মরস। মা, মরির কিয়া, উদা উদা মরতাম কিয়া? না ভাই, না, ইন তো হতা ভালা ন। তুই ডাকি আনি ইফতারি গরে, আবার তোর মামার মরণ হামনা কিল্লাই গরস? আঁই বেশি বেশি হাই। আঁই তো আরো ডরাই যে আঁর তো দুয়ানি অইবো বুলি। তুই হদ্দে মরি যাইতাম গই নে। ফানি হাইয়ো না বেশি গরি, ফানি? হাই। তুরু, তুই ন হইয়ো দে, বিষ হাবা দিয়ে বুলি, বিষ হাবাইলে আইজো কেন ন মরে? হডে বিষ? আঁই তো ইন এনে আইছি, তুই আঁর ভাইনে জানো তো। আঁই এসব তেলর ভাজা টাজা হাইলে আঁত্তে এসিড অই যাইবো। কিন্তু আজিয়া ন অইয়ো, আজিয়া একবারে বেশি ভালা লাগে, তৃপ্তি অইয়্যে। দুরু, তোঁয়ারে বলে কি কুবরা তুবরা কি হাবা দিয়ে হঅ না। আরে, আরে তোঁয়ারারে ইফতারি যিন দি বেগ্গিনর মাঝে বিষ আছিল তো। আঁই বেগ্গিনর মাঝে জোরা ফর বিষ। একবারে ডাইরেক্ট জোরা মারিয়েরে ইবাত্তু বিষ লই। আর হদিন বিষ বাজারত্তু আনি, বেগ্গিন মিক্স গরি আর আঁই ফত্যেকখান ইফতারির মাঝে ঢুকাই দিলাম। অ বাজি, তোর ফরান তো ইয়া বিলাইর ফরান নান। তারফরও তুই ন মরস। ও, তুই তাইলে ইফতারি দাওয়াত দিয়েরে আঁরে বিষ খাবাইয়েরে মারি ফেলাইতে চালি দে। ও ভাইনে, অইয়া যাত্তা, ইতা হনো হবায় ন মরে। আরে ইদ্রিস, আঁই তোরে হত আফন মনে গরি, তোর মামুরে হতাক্কিন হতা হই হই বুঝাই বুঝাই আইন্নি দে এই ইফতারি হাইবাল্লাই। আরে আঁই ন বুঝি দে, বিশি হাইয়েরে হত মানুষে আত্মহত্যা গরি ফেলাইয়ে। আর তুই এইল্লা জঘন্য বিষ হাইয়েরে ন মরো দে। এ বেটা, এই, আঁরা হাই দে আল্লার নিয়ামত, ইফতারি। আর বিসমিল্লাহ হই যদি, হদে না না, হতা আছে না না, ময় মুরব্বি অলে হইতো না বলে বিসমিল্লাহ গরি যদি বিষও হায়, বিষও ফানি অই যাগই। ছি, ছি। এই, না, ইবা মানি লওয়া যাইতো না। ইতিরে উগ্গো শিক্ষা দন ফরিবো। না, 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 আজি আঁই হনো হতা হইতাম না, ইতিরে উগ্গো শিক্ষা দন ফরিবো। থানাত ফোন গরো। রাহ, ইতারে আঁই এহন এই মুহূর্তে আঁই পুলিশরে হ্যান্ড ওভার গরি দিম। না, না, আমু, পুলিশরে হ্যান্ড ওভার গরি আর লাভ কি অইবো? এত চেষ্টা গরি চাই দে তুঁই ন মরর, তইলে তোঁয়ার লই আর যুদ্ধ গরি লাভ নাই। এক্কা হাম গরো গই বাজি, আঁরে মাফ গরি দঅ গই। হ্যাঁ? আঁরে মাফ গরি দঅ গই, আঁই এইল্লা বিষ টিষ তোঁয়ারে আর ন হাবাইয়ুম নি, তোঁয়ার বদনামিও ন গইজ্জুম। অ ভাইনে, সারা জীবন তোত্তে বুদ্ধি অইয়্যে ফইয্যন্ত তুই হালি আঁর ক্ষতি গইজ্জস দে। তুই মা মরি যনর সময় মধ্যে যে তোরে আঁই লই আইলাম, এই তো ফালাই ডঁর গরিয়েরে তোরে ডঁর গইল্লাম। সারা বুদ্ধি অনর ফরত্তুন অইতে তুই হালি আঁর ক্ষতি গইজ্জস দে। আঁর কুঁইক্কা ক্ষতি অইবো, আর চারিদিকে আঁর বন্যাই গইজ্জস দে। তুঁই আঁর বন্যাই গইজ্জো বাজি। তোর বন্যাই, তোর বন্যাই গইজ্জি দে কি আঁই অন্যায় গইজ্জি? এই যে তুই আঁরে বিষ খাবাই মারি ফেলাইতে চাইয়স, ইয়ান যদি আঁই আরেকজনরে হই, ইয়ান কি আঁর অন্যায় অইবো না? না, ইয়ান অন্যায় ন অইবো, তবে আঁই আর ন গইজ্জুম, আঁই বুঝিত ফাইজ্জি, আঁরে পুলিশরে ন দিয়ো বাজি। আচ্ছা, আচ্ছা, উনো, ঘরর হতা ঘরত থক। ইন যদি জানাজানি অয়, আড়াইল্লা ফাড়াইল্লা অক্কলে বিভিন্ন হতা হইবো। তোঁয়ারও মান সম্মান যাইবো, ঘরত যাইবো। মাইনষে তেজ গুতা মারিবো, হইবো দে, ঘরে ঘরে ঠিক নাই, এন হইবো মামু। তুই অত বেশি জি, অত বেশি ভালা মাইয়্যা না। খুদার কসম, আঁই ন জানতাম, আমি বিশ্বাস করো। এই আল্লার কসম, আঁই জানতাম। জানতাম না আঁই। এই, যাবি। তোঁয়ারা গম অই যাবা গই। আঁই ফরত যদি আর 200 যাবি বেগ্গিন। ঠিক আছে, উনো। যাই গই, চলো। আর হনোদিন তুঁই, আর হনোদিন এই বাড়িত আইয়নর লাই, আর এই গোলামর ফুয়ার চেয়ারা চনর লাই আর হনোদিন অনুরোধ ন গরি। এই বাড়ির মিক্কা ছাড়ি না, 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 আঁরে মাফ গরি দঅ বাজি। না। আঁই জীবনর মাঝে তোঁয়ার লই আর হনোদিন বেয়াদবি ন গইজ্জুম। না, না, না। তুই এরকম বউত আঁর হাছে মাফ চাইয়স। তো আঁর বইনর মিক্কা চাইয়েরে, শুধু আঁর রক্তর মিক্কা চাইয়েরে আঁই বারবার ক্ষমা গরি দে, বারবার ক্ষমা গইত্তাম। অমো, আঁর রক্ত ন চাইয়ো বাজি, আঁর চেয়ারাগান চঅ, আঁর চেয়ারার মাঝে তুঁই দেইবা, আঁর তো তোঁয়ার লাই হদির মায়া, হদির আদর বাজি। অ মামু, এই চেয়ারা ইনর মিক্কা চাইয়েরে যদি তোঁয়াত্তু মাফ গইত্তে মন ন হয়, আঁর ইয়ানর মিক্কা চাইয়েরে অইলে মাফ গরি দঅ। ও বাজি, ইবার কে ফরিষ্কার আছে, অ ভাবি, অ ভাবি, তুঁই এক্কা গরি হঅ না, আঁর মামুরে হঅ না, আঁরে মাফ গরি দিবল্লা। চা, চা, আগে চা। আরে, গিয়া হইদ্দি, কি রিবা? আজীবন তো মাফ গইজ্জো, শেষবারর মতো মাফ গরি দঅ। মাফ গরি দঅ, মানুষর বুঝো, এক্কান বয়সত যাইয়েরে ফলে চলে যায়। ঠিক আছে, উঠ, উঠ, উঠ। আমারে এক্কা তুলো বাজি। উঠ। অ ভাইনে, একটা হতা আছে। হুন, এহন বয়স অইয়্যে। এহন যদি তুই আঁর নামে বদনামি গরস, আঁর কিছু অইতো ন। তোর অইবো দে, তোর ক্ষতি অইবো দে। আঁর তো হনো ফোয়া ছা নাই। আঁর আগো তুই, ফিছেও তুই। তুই যদি দিন রাইত খালি আঁর নামে বদনামি গরস, আঁরে বিষ খাবাই মারি ফেলাইতে চাস, তইলে তোর মামি উয়া তো এতিম অই যাইবো গই। তুই কি ন চাস তোর মামি উয়া লই, তোরারে লইয়ারে আঁরা সুখে শান্তিতে থাকি? ঠিক আছে, হমু। এই, আজিয়ার ফরত্তুন আঁই হানত ধরি হতা, হানত ধরি হইর, আঁর মামুর লই, আঁর মামির লই, টেম্পু তুইও বিয়াদবি ন গরিস, আঁই বিয়াদবি ন, এই, উন্দি ডয়ারত মাঝে আর বোতল বিষ আছে, ইন এক্কা আঁর মামুরে হাবাই দে। আবারও?